އަބޫ ޠާލިބުގެ ދަރިކަލުން ޖަޢުފަރުގެފާނަކީ އެއީ އައްޠައްޔާރު، އެކަލޭގެފާނަކީ ސުވަރުގޭގަ ދެ ފިޔަ ލިބިގެންވާ ބޭފުޅެއް. އެކަލޭގެފާނު ދަރިކަލުން ޢަލީގެފާނަކީ ހިނގަ ހިނގާ ހުއްޓަ ސުވަރުގެ ލިބޭނެ ބޭފުޅެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި. އެކަލޭގެފާނު ދަރިކަލުން ޢަލީގެފާނު އަނބިކަނބަލުން ފާޠިމަތުގެފާނަކީ ކާކު؟ ސުވަރުގޭގެ އަންހެނުންގެ ސާހިބާ. އަބޫ ޠާލިބަށް ކާފަ ކިޔާ ޙަސަނުގެފާނާ ޙުސައިނުގެފާނަކީ ސުވަރުގޭގަ ޒުވާނުންގެ ދެ ސާހިބުން. އެހެންވީމަ ކުރުކޮށް މުޅި ފެމިލީ މިއޮތީ ކޮންތާކު؟ ސުވަރުގޭގަ. އަބޫ ޠާލިބު އޮތީ ކޮންތާކު؟ ނަރަކާގަ. ކޮބާ ސަބަބަކީ؟ އަބޫ ޠާލިބު މަރަށް ހާޒިރުވި ވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އައިސް ޙަދީޘްފުޅު ކުރައްވަނީ، އެކަލޭގެފާނު ވަޑައިގެން، "قل لا إله إلا الله، އޭ ބޮޑުބޭބޭ، لا إله إلا الله ކިޔާށޭ. އޭރުން ﷲ ޙަޟްރަތުގަ ތިމަން ކަލޭގެފާނު، ކަލޭގެފާނަށްޓަކާ ޝަފާޢަތްތެރިވާނަން." އެތާ އެވަގުތު އިނީ އަބޫ ޖަހުލު. ތެދުވެ މި ބުނަނީ، "أترغب عن ملة عبد المطلب؟" ކާބަފައިކަލުން، ޢަބްދުލް މުއްޠަލިބަކީ އެންމެންގެ ބައްޕަތަ؟ އަބޫ ޠާލިބުގެފާނު ބައްޕަ. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކާފާފުޅު. ޢަބްދުލް މުއްޠަލިބު އުޅުން ދީން، ކާބަފައިންގެ ދީން ދޫކޮށްލަނީ ހެއްޔޭ؟ ހަމަ އަނެއްކާވެސް ބުނަންވާއިރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޝަހާދަތް ކިޔާށޭ. ހަމަ ބުނަންވާއިރަށް މީނަ މި ހަނދާންކޮށްދެނީ ކާބަފައިންގެ ދީން. އެހެންފަހުން އަބޫ ޠާލިބު މަރުވެގެން ދިޔައީ އެއްކަލަ ރައްޓެހިން މަލާމާތް ކޮށްފާނެތީ. ޤުރައިޝް ވަންހާގެ އަންހެނުން މަލާމާތް ކޮށްފާނެތީ މުޙައްމަދުގެފާނަށް ތަބާނުވި. އެއްވެސް ހާލެއްގަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ތެދުވެރިއެއް ކަމަށް ގަބޫލު ނުކުރަނީ ނޫނޭ. އެކަލޭގެފާނު ވަޑައިގެންނެވި ދީނަކީ އެއީ ހައްގު ދީންކަން ގަބޫލު ނުކުރަނީ ނޫނޭ. އެހެންވެގެން ނޫންތޯ ޢަލީގެފާނު ތުއްޕުޅުއިރު ވިދާޅުވަނީ ގޮއްސަ މި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާއެކު ނަމާދު ކުރާށޭ، އިސްލާމް ދީނަށް ވަންނާށޭ. އަބޫ ޠާލިބޭ ޢަލީގެފާނު ފޮނުވީ އިސްލާމް ކުރަން. އަބޫ ޠާލިބެއް ނޫންތޯ ހުރީ 3 އަހަރު ވަންދެން ފަތްޕިލާވެލި ކައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދިފާޢުގަ. އެކަމަކު އެކަލޭގެފާނު އިސްލާމް ނުވީ ކީއްވެ؟ އެއްކަލަ މައްކާގެ މީހުން އަންހެނުން މަލާމާތް ކޮށްފާނެތީޔޯ ބޮޑުބޭބެ، ބޮޑުބޭބެ ކިޔާ ކުއްޖަކަށް ތަބާވީމަ. އެކަމަކު ވިސްނާލާއިރު އަޅުގަނޑު ބުނަނީ އިންސާނަކަށް ލިބޭނެ އެންމެ ދެރަކަން. މުޅި އާއިލާ އަދި ސުވަރުގެ މި ގޮތަކަށް މީހުން ގޮސް ސުވަރުގެ ވަނީ ވެސް ނޫނޭ. ސުވަރުގޭގެ އެންމެ މަތީ ދަރަޖާގެ މުޅި އާއިލާ ނަރަކާގަ މިއޮތީ. އެންމެ ދަށު ދަރަޖާގަ އަބޫ ޠާލިބު އޮންނަ އިރުވެސް، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އަބޫ ޠާލިބު އަރާފަ ހުންނާނީ އަލިފާނުގެ ފައިވާނަކަށޭ އަރާފަ ހުންނަ އިރު، އޭނަގެ ސިކުނޑި ކެކިގެންނޭ. ސިކުނޑި ކެކޭނެ އަލިފާނުގެ ފައިވާނަކަށް އަރާފަ ހުންނަ އިރު. ދެން ވިސްނާލޭ ނަރަކާގެ ހުރި. އަސްލު އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ، އަޅުގަނޑުމެން ރައްޓެހިން ބުނެގެން މީހަކު މަލާމާތް ކޮށްފާނެތީ ﷲ ގެ އަމުރުފުޅެއް އަދާ ނުކޮށް ދޫކޮށްލާ ކޮންމެ މީހަކު އަބޫ ޠާލިބާ މެދު ވިސްނާށޭ، ވިސްނީމަ އެނގޭނެ އޭގެ ހުރި ނުރައްކާތެރިކަން. އިނގޭތަ؟ މާޝާﷲ. ޖަޒާކުމުﷲ ޚައިރަން.